係啊係啊，各位聽眾，歡迎你人閣再倒轉來檳城福建的節目，我欲歡迎我人的新聽眾啦。是講人頭一擺來聽著檳城福建的呢度，歡迎你人來收聽。這个禮拜我有新招老招，差毋多就會講檳城第一要緊的物件，就是小環的食，所以咱講嘛 hawker food 啦嚇，小環食。然後這个禮拜咧，我欲頭先介紹，頭一肯定是啊，老椒無毛白歡迎。 Hello，Hello，大家好，講到食我真歡喜。哈，我剛才毋是真歡喜，你講講緊淡薄腹肚枵啊。了後閣有，可能我倒轉來欲問你淡仔，猶未殺落的時，你欲問啥物物件。了這个禮拜我的新招是，無講食新啊，對來喏，佢喏，佢若兜新正是攏聽到的聲，就是啊，英國的歡喜。 Hello，我哋是個食物件的。嗯，對對，咱剛才毋是自家食物件。了閣有啊，台灣彼邊的來來去去歡迎。哦，新來新來。啊，阮是新招，了閣有閣有是誰個啊？閣有大鼻鏡閣佇哦，無佇啊？啊，無啊，閣有啊，小驚小驚閣佇個。你們剛講未記太掉嚴重，莫提我個離婚離婚。小，無啦，無袂記，我會記小驚，save the best for last 嘛，喲，離婚，離婚。袂使離婚就欲問過大寶先，大寶莫你離咧。哦，我這邊呢，愛離哦。莫，大寶共我就連的忙。就話問你講早等啊，你袂使離。你來問到對啊，無無毛病，但我你會講咩？誒，你大寶都未介紹。哦，大寶大寶攞面。我冇講話咗。等陣，你記下冇得。是最出毛。幾笑啊，羅john。等陣，阿莫毋是阿莫等，我係大寶先。無啊，無無啦。大寶撈麵，大寶撈麵，歡迎歡迎。 Hello，大家好。嗯，了閣有啊，我的囝囡仔皮阿莫丹歡迎。嗯，Hello Hello，點點袂記我的咯。你你想說食數？無你使激嘛，會記十去邊讀的。是你話？哎，食到肥淡薄了。你使激啊邊讀著？使激啊！不到不到，這个我看這个阿莫丹大漢咧變做海參去，成個位你做我 assistant 不到啊？海參啊？I mean 阿莫丹啊？係哦。 OK OK。不到不到，你較大漢咧，看你較會曉講話，較本咧對對對的時候，你使。欸，當今較𠢕啊，阿莫丹你講話來幾幾刀啊？你喙本咧睫毛了，你喙本。你喙本咧睫毛了，你講話較順了，有你感覺？啊，學費嗎？係咪？學費嗎？哦，學費哦，欸，你而家學費哦，你學費未？無啦。你無你有手有有手啊未？啊，會得我人用親。會得會得，哦，嘛講會得頂面。親啊親。哦，下巴。下巴。啊。下巴有咩？下巴有淡薄毛嗎？啊。你咪成個搖呢？你家家都加哦，那時你買加嘛成個零嘅，你今年0年嘛？哎呦媽呀！有手。你 OK，你到對去無毛白，每無毛白，但我會講係你關關得講咩物件？啊，我人我會點聲啦，毋知你有人會記哦。伊個伊關仔角一路，佮佫一條邊仔路啊，你你佇啊 Burma Road 彎入關仔角彼邊邊仔路啊，會轉的為著 T junction 彼邊啊，較久的時候，彼邊有幾若擔物件，有一擔白插幾條，伊伊的鼎真正大，伊幾條敢若係規木的鼎位，啊一大部分你 order 咧時間辣無幾條落去，伊鼎逐咧插予你的。伊有插幾條咧，伊有賣游泳菜彼邊。哦，我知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 ，伊我咧 Sri Nine School 邊個啊，對對，伊講那邊位位啦對。哈。欸，下邊若條到頂到伊人坐都見走去倒落去啊，無去哦。知啊，絕對有人知邊咧福建的人。咱每下叫咱聽講，共人講，若是去咩調，無聽著，欸，別日。講啥個落位，個落位。到底伊是到底彼个 Burma Road 位的車路過去接佇 Gurney Drive 的彼个關那個路位的，特別伊是一半一半，伊是差毋多，伊是彼邊是毋是講一間油泵彼邊邊仔入的，到底 Burma Road 有一間油泵仔入去。當今的 Three in 聽到 Three in 大邊的啊，長啊。啊。你是講 Upland School 嘅吼，古早 Upland School 吼。啊對哈，Upland School 啊。阿拉嗰是格拉維路，格拉維路咧就。哦。哦，嚇對，格拉維路，對對對。對格拉維路。我是格拉維。意思就啲，意思就 between 格拉維路同 Gurney Drive 啊。 Sorry 嚇。啦，結骨加格拉維路嚟啦，對。哈哈哈。我再等幫佢打到有。我就打啊。伊是安德成主張看可能，有。伊是唔是我喺巴黎海啊邊邊啊？喂。巴黎，嗰個巴黎海啊嚇，食點心嘅位。有有有有有。差唔多合併嘅呢，嚇。嚇了，特別 anyway，你是講龍仔。誒，坤。坤水館講到底迄個坤富的對面呢？坤富的對面。嚇，是咩？坤富對面唔條路啦啦。坤富的路嘛，坤富會出去咧大路嘛是格拉維路對。格拉維路啊，你諗佢過去嗰一條嘛，愛愛入去 Gurney Drive 嘛。哈哈哈。有可能 Setia View，哦邊。差唔多，我喺你 area，但是我攏做一人知，領導的是伊，我會記住呼應菜，我唔知你插幾條，我唔知，我會記住呼應菜邊一單。插插幾條是一個啊啊大波叉，伊頂誠大，伊幾條敢若係便便，伊頂內面拉咧就，伊啥人插幾條沙咧啊，伊伊黃色嘅，做做咧嚇。哦，伊是呼應菜誠好食咯。伊是上一單賣一呼應菜是別人賣。別人賣隔壁檔。哦，我會記住呼應菜，伊當今講到一呼應菜吼，頂日是我對去是我大翁啊大某吼，嘛是去嘛是帶去食啊咧啊，這古關那家面食吼。嗯，對。伊伊就，咱個叫咩？個叫巴里洞啊，人。啊，巴里洞足足。好了咯，巴里洞，我食久無食巴里洞。欸，咱講講學嘅 food，你我知小囝真正𠢕食。食小。你會講？你見食學嘅 food 嘅咩？我你學嘅 food 嗬，近年嗬有真正濟人嗬，咱可以分幾大個 category 嘅。嚇，按怎講？頭一個人咧，頭一種嘅人，我會寫咱結論。頭一種嘅人咧，嗬，是人講好食講好食了，佢就無主見嘅。哦，就是講人這濟人去邊食嗬，伊就去邊食啦，就講好食了嘅。哦，這頭三個頭一種嘅人咯。嚇，聽人講咧，對人聽，對人食啊。對，個另外一種嘅人就是，伊講了濟，伊有好食了嘅。伊講咩？料，但講 OK，你你你叫這咖喱麵好啦，嚇，伊有係腸啦，因為係蝦米係咁濟料嘅，伊講伊好食了嘅。啊，有達嚟講啦，只濟物件達嚟講就就好食。啊，有人是咁樣咯。啊，了。了有人咧是講伊的湯底好食，了伊有講好食。哦，較這這是真是看 quality 啦，你是。啊啊，你咧？你是啥物人？我較濟是 feel 到伊的湯底好食，我講好食的咯。哦，OK OK，所以你就別成正正是功夫，食著好食，無插有這料無這料，一定好食啦，呐。啊，你特別嗰一個啦，愛便宜啦。但你去食特別，你你你你外當本啦嚇，你去食一 chicken chop 啦嚇，這 chicken chop 4塊半、5塊半，6塊半 OK 啦對。你6塊半，你直接喝。應該較好食嘛對。啊，哦，對，較濟。我叫15塊，我食整成6塊半的 quality，你嘛變成是。唔對咯，除非你去 hotel 啦，去 hotel 食 environment 爽。啊，你攏咪講啦嚇，你攏咪講啦，對啊，你攏知啊嘛。嗯嗯嗯。是唔是香港？我唔知啦，有的人這是我意見啦。哈哈。所以我唔知攏按怎啦，攏講看攏嘅咯。你哦，你是講你食得較貴，你就無插伊這好食無好食，阮感覺就較好食啊，你較貴數。啊，有人按呢款呢，有人按呢款呢，特別我無咯，even 講，假如講好食啦，就貴啦。為為這個，無無特別講是貴價啦嚇。你講這個物件100塊，OK，我會去食。但你對來我帶你去，一道我帶你去，伊是有影是干焦食魚翅啊、豆腐啊，款物件的咋？那伊無店名的咋？無店名是啥物意思？伊無店的名的。哦哦哦，嚇了，伊無印良品啊。啦，嚇！你講咱去食普通的路邊一碗魚翅，4塊半。佮伊的一碗魚翅用50幾塊到百幾塊，所以你兩個食無相 quality 嘛？對，特別你愛好食會食啦，對。你有人你感覺值哦你？感覺值哦，伊個魚翅。你講50幾塊食一碗，我是講 OK 啦。淡薄貴哦，我聽，淡薄心疼。我減笑。我因為有可能是我無咪 suka 食，毋是我無咪 suka 食，我比較別項物件啦，佮魚魚翅啦，別項物件有可能我無無無無通講啦。魚翅來講，我是感覺我無講成日真正小魚翅，就是我感覺物件你50箍你去食較濟咧別項物件。無啦，我是講我予你家己 feel 就講，我是按呢講啦，所以有一項物件類，咱去食彼個 hawker food 吼，路邊的食吼，然後你講路食毋好啦嘛對，所以路食有驚濟搭有的好食，有的無好食，輸贏到底伊烏烏的彼个醬，伊會高醬嘛。啊對，你如果一碗的啊你啊你彼个路食，你去新冠啊夾馬路啦吼，痟喲，一扎出15箍。你貴嘅係咪嘅死啊？都遮大啊！你真正去看，真正25箍。一碗的這個一碗的粿條湯賣20箍。哈！啊，按呢貴啊，都咁對毋對？毋是啊，樣小小真正我白去嘅。哦。啊。有人真正免食咯。你無，我共你講，你去食吼，你講粿條湯一碗，伊做一碗予你，這是 OK 咋。你毋通共講啊，粿條湯我加料。哦。去啊！你就講你來加料嘅吼，你去啊啦，我講。哦，伊就 Q 到加啦。一頭加的料，你來個一碗30箍、50箍。50箍冇話係金啊！我共你講，我一道去食，因為我你知講我住佇豐盛位位的嘛。然後我古早細漢點鐘，我直直兜踏跤車，亂亂拍拍溜的嘛。然後行直兜有去新冠人共食物件，可能嘛有一道是吼，我人兩人，我佮我朋友兩人行啊，我踏跤車去坐咯食，真正咧，你知無？我去食啊，你知影 auntie 收偌貴咋？彼 auntie 收阮15箍咋？咱十幾歲點鐘，彼15箍真正大了。啊，你食2箍就你差不多貴啊。咱食一碗的粿條湯應該是彼邊食2箍半啦。哇！伊收阮15箍，了一人十一人15箍就就兩人喲喲，一碗15箍。哦，你知我啥物？我愛行，你知咱少年家就是開通起來哈，就是會記啊講，因為偏愛打你知無？哇！甲人拼定啊，你！我共我共我我頭頭是共你 auntie 講 auntie，一碗粿條湯嘛，得15箍。你會係啥物做？你用你自來水煮的吼，你這個湯吼。你爆虎啊！伊講我係爆虎啊，auntie 係爆虎。豬老我白亂來呀！你按怎？你按怎錯落？按怎攏錯伊按怎？阿尾阿尾是往點5箍予伊爾咯。哦。我人共講，這個5箍你愛收收，莫收本厝人像往往搭大子往大這邊爾，你搭搭大子共這邊爾哦。哎喲。人啲啊毋敢做往半項哦，你往走哦。我夾歹啊你。欸，你地啊，咱去食的可能物件含水，咱咱無鐳的嘛，咱隨隨來。幾啦，3箍含水水提起來5箍，你可能嘛。對，上來坐，咱十5箍去食，但你食會起的嘛。哦，兩人去食30箍，爽伊啊！真講起哦。聽到時我佢講你就學歌時，啊，我會知噶，我會知噶，我哥，我聽人講嘅就是，我知噶我個人就去咧平華頭前嘅食就，平平華頂到個有 still 平華頭前個啊。然後伊去食，用下邊食時，伊會伊樣就啊 order 咧咧啊粿條湯啊，閣加咧大粒的魚丸，你知道？你是你時陣就叫個阿家家，你知咱叫物件，頂到無講來的時予鐳過的，你知道？伊你你頂到時你是來來來啊，好啊，白白白是愛伊就愛走是來過來收鐳，當今無啊，當然你就行路時就就收鐳啊嘛。對對哈。 So 樣這阿家阿家講樣叫幾鐳叫幾鐳，啊小我哥就希望我只要就一個，我只就希望我哥就一個，即係每隻就講人無夠鐳時一頭，即係我哥就會只會付完幾粒鋪一粒鋪出來。驚講無夠鐳啊，日日哦，日日哦，個嘟嘟好咁咁無夠鐳啊，很好。哎喲，這後啊你有影？哈，你 expect 我有鐳，expect 你有鐳，很難叫叫叫啊。啊，你特別特別算心內面特別算看個幾鐳啊嘛。嗯，人按呢款古早無鐳的，人就會按呢款咯。係啦，欸，當今仔俾問兩看，hawker food 啊，有人收 credit card 啊，未啊？無啦。無啦，無你成個你嘅 iPhone 咧係你 Square 很識很少啊。無啦。啊，當你睇你近 Apple 有呢，OK？有啊，個大個小嘛，是哦，這個買阿崩幾個30個鐳來，瘦啫。欸欸，彼有通買，彼有通買，無的嚇。有。馬來西亞無通出，我無通出，看無到。馬來西亞驚講 maybe 就係一個 fraud 的事啊，唔知都無咩敢出到佇馬來西亞。無聊咯咧，OK OK OK，講啲學個了啊，等陣，了了人別人咧，別人講下你的學啊，這個食學嘅副燒飯的物件經驗。啊，我講先啊。嚇，你有冇單？我是啊，佇厝食啦，叫我媽係你買咧叫做燒飯？哦哦哦，OK OK。啊，叫我媽得佇板山買了吼。嚇。咱你做咩事？你做咩事無出去食咧？哎喲，都大知啊嘛，讀冊人嘛，哪會出去的？我都。多啊！哇！你我毋知講你讀冊入四點鐘嘅喎，我頂當讀嘅是一幾本一點鐘。你這邊讀，你弟弟到厝到底到厝是讀冊是聽邊個福建？嚇！華城咯，冇講過多就講過咯。心車。哦。啊，問講話你困啊，所謂。做咗邊邊嘅牌？做呢啲勁任冇都制嘛？做呢名只牌啊？你講？對啦，做 image。image 名聲啦，名聲。啊，你講兩張你叫你媽俾我了。嘛，俾撈麵咯，唔是一個撈麵啊。撈麵啊，撈麵這這這我大寶啊。無啦，會食的彼个撈麵啦，毋是彼個人的撈麵啦。 OK，你是個食撈麵？嚇！你是個食撈麵，嚇，搭一單你叫你買買，啥物板山？嘛是這邊的板山咯，巴都蘭樟的板山咧。欸，巴都蘭樟咧，彼邊毋是有一單彼個龜角真正好食啊？嗯。龜角哦。巴都蘭樟阿伯。是哦。欸，是龜角咩嚇？毋是七條路龜角咩嚇？哦，七條路龜角我捌去過，特別未開過。我去時都未開。龜角啊，淡薄問題啦，好食咯。是啊，你落樓彼邊嘅。哦，落樓的。欸，小囝。大基文山的啊。或者對，逐逐擺對遐講欲去去，只是加食咧燒飯啊，袂無無點聲去著的，逐擺。你來住我的厝吼，你莫轉厝啦，我載你去食，食甲你肥，食甲你吐。喲，我特別我特別三二十半鐘，食甲我錯啊！食甲你吐。食甲我吐，哦，食甲你嘔的事啊！啊！哦，袂，我袂我袂使食傷濟，所以我特別做一個人去啊，我食甲兩喙，你看咧，我就予別人食。無啊，無嚇，食頂當時咱去，咱做濟去食時食出面嘛，你咱叫個了一一大堆啊，吼，了咱做濟公司公司食，我食較濟項款的物件，我知哦。哦，我倒落愛食炒粿條，你一擔食，了食咖喱麵，花團去別大食。會使本啊，咱免食，免一人叫一碗啦，免一人叫一碗。咱食按呢公司，兩人食一半呢，三人食一半呢，會咯。咱叫炒粿條，咱去無相無相伊，伊好爽爽我愛。了啊，等 OK，等等你接到你講啊，對，無無無毛單，無啊毛單，無單，毛單，啊毛單你講？啊，你自己食撈麵。上個小囝你看咯，起價咯，撈麵起價了。啊了。咱真正是啊！無你看啊，哈那你要成交了嘛？起價，上個4塊半，起價5塊6，按呢款啊。哦，你用一 after 成交有落到對啊？是一頭無落啊？上個是有落咯。做咩雖然成交起價樣的，伊的理由啥物？價咱物件貴所啊？ I think 是咯。咱伊會攞罐清淡薄的。哦，無咧結。嚇，係都無起價是結結的。我問你，欸，特別我頂次我有去到彼個 Super Tanker 的食撈麵本袂歹咋？Super Tanker。擺了撈麵的。伊也問講好食本，伊予我伊予我個坐彼個，我加咧肚皮啊，予我個坐我揀食肚皮。啊，這個人我予我坐掉無好食了。不，我是我是欲揀食伊撈麵吼，會會會有兩項物件，我要緊就欲食撈麵啥物咋？伊個無無無，肚皮佮伊個伊個醋，彼個蒜頭醋，哈。蒜頭醋哈。肚皮蒜頭醋，若是有有粉腸閣較好啦。欸，這個真真。你是個叫雞卡咯？啊，對對，雞卡，雞卡，我滿捌食，特別食久無食哦。頂當撞對對面的三角影有雞卡嘛？啊，OK，這真好食。無了啦，捌雞卡好食，無論是這巴揚巴魯的板山的有一搭伊雞卡好食咯。伊是古愛啊？嚇？古愛啦。糯米啊咯，嚇嚇愛，了伊伊個技巧就去煎過，了伊了伊皮加加生兩杯。蓬蓬的蓬蓬的。因為我冇咩時間食迄個煎過，我時間食啲軟軟的，香個了綿綿的。我無食食咧。我是個食綿綿的。胖胖是成個人雞背的嘛，還是人雞背的？是係軟軟骨骨的。伊伊規個技巧個骨骨很過嚇。嚇！哦，你係這個脆面架咧，成個女生一爛個啦係嚇，because 你就煎過還是裝嚇，伊外口伊皮較濟嘛，所以伊伊袂伊袂成個破個咧，你薄時個淡薄係冇搓搓，你個就薄都冇使豆皮款。我是你盤古咪是爛。裝，你食百哩啊，然後你來我頭你食。我無，我知，特別毋是伊皮個搓搓嘅，我無是個食，我是個食到伊皮是胖胖骨骨 fluffy fluffy 嘅呢。我無是個食伊不過，佢皮淡薄搓搓淡薄。伊本來爛本好嚇，無錯嘅，阿種無錯，伊係人煮無夠啦。我係是我是個食你綿綿，你就係隻喙咬個你個來骨出來的。就我無無咩薄啲，我食爛去可能。會啊，我就到爛去個邊，我會攞，當我食過啲鴨卡的誒撈麵。鴨卡撈麵啊！伊是鴨，伊成成個都成個是雞卡咧，特別是鴨咯，所以伊有成一啲皮呢。冇啊，都未食過。鴨卡撈麵。冇聽過本。你別人別人都未講麵，就歡喜未講。嗯，我哋屬個食是成個燒肉。加叉燒，可能物件，哦，雞嚇，雞半沙味哈。我呢個啲燒肉叉燒，我佇英國嘅真係當真好似嘛香港人做嘅。特別我住這老爸 Leicester 成個一個甘榜款咧做，所以啊，伊無伊無 China Town 的，所以我去在 Leicester 真冷的。啊，Leicester 有愛愛去愛去 London 較近，還是愛去 Manchester 較近啊？去 London 啊，2 hours by coach and 1 hour by train。啊，可能就去 London 哦，去 London 啊，你去 London 嘅 Leicester Square，等你 Leicester Square 一間叫做啊 China China，伊雲吞伊叉燒。誒，彼邊 Leicester Square 有有一間 Malaysia 嘅 restaurant 呢，就我考出來我欲去食。啊，對咯對咯，我食了欲去食。誒，你攏聽過這間這間的叉燒飯啊，都佇檳榔的啊，蹛彼個 Julia Street 啊。 Julia Street 伊個伊個別店名晴天還是什什啊，something along the line。哈，彼個 Sky Hotel，哎喲，好食哦！我你講。好食咯！欸，這我毋去過，這我毋去過。彼個是真好食咧，就來這隻本袂食。 Julia Street 是毋是也較貴？Julia Street 是毋是也較貴？啊，伊你嘛知檳榔 road 咯，了有一個位頭彎在嘛嘛是 Julia Street 的嘛，彼邊個了 backpacker 去的啊，伊是咧 B&B 個了彼邊。啊，啊，也較貴咯嚇！我知人去，我帶你去食的啊，講你一一間一人去食的啊。好食啊！你感覺咧？你感覺咧？啊，小健。我想聽啊。伊伊的白斬雞好食啦。伊白斬雞，伊伊閣有予你嗯，伊有殺啥個殺的菜。伊殺菜心，油菜。我捌食菜心的好食的。伊湯閣閣有粉腸的。人慢慢講，慢慢講，我欲我我欲死啊！我個枵呢。人人講按怎講講我聽一項一項一味一味。伊有伊 standard 來是是叉燒燒肉佮你使講你使講伊燒肉的的 describe 伊燒肉，我看伊皮按怎，我燒肉就要緊的，皮都欲加啉的。伊皮誠脆哦。喲，切掉老闆。阿總阿總阿總總有一個有通食按呢好食本呢，得咯。好食過檳榔的較了燒肉。得咯。 Santa Clara 有啦。 Santa Clara，California，Santa Clara 是 California 嚇。啊，對對對。哦，係好料咯，我頭頭。越南米線，越南米線，哇，好料哦，燒肉。哦，Santa Clara 你去頂到去做工時來食嚇。哦，一邊買啊，店啊，啊你店啊吼，伊伊伊個就是 contractor 攏獨獨食了去食咧就。哈哈哈。然後啊啊，當人咱會咱咱會識人啊，還是較少的你知啊？哦，嗰隻是阿毛啊，還是 Mexican？哦，阿毛阿毛阿毛去食。哦哦哦哦。喲，種好料好。喲，我愛 Santa Clara，得一間名咩名你知啊？伊到啲 Mission College 落去邊啲啲過啊，我表摸學底邊嘅，你有去你同我講，你講我。我就唔捌去過，我唔知會去 Santa Clara 做乜鬼。誒，特別 New York 就這本 New York 就最好食嘅臘味本，會通食伊伊。攏攏攏英倫無哈？英倫有啊，你講香港嘅人做嘅。我唔知嘛，攏攏係咪在英倫嘛？等等等，唔係講英倫先，這個都歡喜咯，唔係講英倫先，講到對咧，你 Julia Street 嘅 please，你伊燒肉叉燒叉燒安怎？伊叉燒是第好食啊，特別咱路未揣到別位啊。特別伊叉燒兩項款的啫，伊一款是半正油，一款是正的，所以看落愛來一個。哦，我愛，我是油的啦，我愛。伊無成個喺你做擺，逐擺攏食咧叉燒啊，成個雲吞麵叉燒真吉利的嘛。大大。係啦，了紅色一當白嘛，伊是一頭成個炒火大型啊，特別食落去閣無炒火大，地是做是真好食。哦，伊個哈，伊淡薄成 caramelize 你看咧，伊淡薄。哈，對對，exactly 哈，caramelize 款咧。甜甜啦，說甜甜嚇。哈，淡薄甜甜的款咯。攏個積壓，攏攏就積壓嘅。 By the way，喲。伊人家己燒的啫，伊人的厝是隔幾條路嗰邊啊。係咯係咯。點啊？你去啊？你看伊搭迄個三輪車的喲。嚇！佢哋塞來。頭前嘅，你看伊塞來咧，伊燒吧，伊毋是燒幾隻拄的啫，伊燒一塊一塊的，所以呢芳。哦，我問你，我問你，伊會大曉？伊會無一點厝是成個有會講啊？你看望到望到你啊成咗。欸，我你看小英，我你看小英。你記好啊，記好啊！我該拍廣告者，小咩對戲時候應該請我食 free 嘅燒肉叉燒。嗱，這查某有 blog 就好頂尋伊個 location 個了。哦，你伊泡高比的是啊 husband and wife 啦，伊的 wife 啊，佢是少年少年20幾年前就整個只水果 NG 前關底的泡高比的喲。嚇！當今唔是個 auntie 一個做了。啊，咁 auntie 個小可能就咧，伊翁也是 order 物件，講物件唔叫我，伊啲俾佢做咩啊？哦，喲，我看到小英啊，這個人的 blog，喲，哦，超級棒，應該好正的，我看到小英。喲，伊伊湯啊有粉腸，粉腸，粉腸，粉腸。了伊個伊個伊個湯的肉，伊予如果你成煮的肉，食 tender 的做，你慢慢煮湯的肉出來是誠怪大了的嘛，但伊個 preserve 掉彼個好食好食款的 taste。啊，你係講你湯你食了了後，你帶土湯伊敢若予你湯爾就，特別你愛肉較，你愛你愛肉怪粉腸，你愛料，係咯，你愛加予類。哎呦！我都好了啊，意思講去食較食濟兜對了歡喜。係咯，我第數個食朋友，但是這本袂成的，特別逼我爸帶去嘛。逼我爸帶去。我咪就去食咧，嗬！我想我爸無時間去，佢朋友趁北京的事，你知韓國北京的。哦，把這人坐巴士落去。啊，我共你講啊，這個這單啦，應該攏也是較少年，毋捌食過，較久較久我細漢的時啊，又賣啥物叫又賣啊豬肝，伊舉豬肝，伊彼舉豬豬腸啊，先甲啊豬腸啊，舉來包豬肝內面的喲。哦，毋捌喎。喲。啊，了伊舉來燒，我成叉叉燒，我舉去燒啦，予你食啦。了尾尾一放的時啊，20年前，阮人人人人愛食豬肝，食一個人得專利是啥物嘛？哈哈哈。一支刀去無做塊拍算，伊豬肝夠嘅。雙一打，雙一打。啊，雙一打，較貴是較貴是有有兩個白卵的喲，一個大肥啊。我爸講食久了，係喏。啊，伊一白卵是大肥的喲，那個以前較白的就叫啊，continue 做啦，伊大肥白卵無做了。哦。伊大肥白卵是。我你想到啥咧？其實我真久無食咯，我哎呦，我該該該久無食咯，見咯，都叫巴肚餓咯，我食個做 chips。喲，你先知毋知開哦？無，伊真正無，伊伊毋知一禮拜無開一日是兩日的，拜六禮拜反正是的。哦，伊會啦，食出名的事嘛，阿面食食好生意事，免點點開。應該拜啊拜六是禮拜有開，你這先數我會過去啊。我有一道去是是禮拜哦，我11點去你就，伊咖啡店就半陰啊，伊11點半開單，十一點人去接了單啊。係咯係咯，大擺我本身係小的，應該是第一條 serve 你的事嘛，啊無等你隻久啊。因為我愛我愛我去，但我對以前怎怎我無去，無人共我講過。 I think 這成較老的人較知，成我爸可能，if 我家己去，我無可能揣著這位。哦，欸，別這人對去啊，別這我對去是人去啊。我去我去，你對你對來時，我對你去啊。 OK OK。我好我對來本。我彼個袂對，伊對來點時英國去小讀冊過三四個月。我無啊，我哦我無對試過，我對來去來 summer 的時。哦，我較濟 summer 是阿準都無對我較濟無 summer 對嘅，summer 對嘅對人貴嘛。哦，我 summer 有 break 嘛，我 Easter 本 break 啦，tapi 一個月，maybe 我對嘅有一個背。無，毋是當今對啦，我本來快對，我是明年13年先個對。欸，特別人講明明十三年時候貴對貴先正好，我毋知。我想欲貴先正。對嚟啊，對嚟啊。明年明年先正是初幾啊？阿面是拜幾？阿面是幾號？你對那貴先正，你袂好勢物件，甲咱砍啊，啊，睇你個50箍咯。好啦好啦好啦，掉本哦，冇咪得哦。喲，所以等我考慮者，考慮者，慢慢想。啊，無較早對來啦，較早對食甲飽飽了，過年點聲裏面食咯，佇厝食食食煙爐咯。啊是，特別較早你買本，伊本是成個樣樣食較早都已經貴嘅，你知？樣樣成樣隻狗嘅樣，無你知開啲學生幫賠本去嘅，隻狗去嘅淡薄物件嘛。欸，阿當阿當阿當，你幫新馬路啊，樣毋敢，你你知講樣賣人嘅爛事嘛，就嚟搞嗬。馬路又毋敢爛事啊嘛。即係人 internet 會寫嚇。毋是，電視節電視節，成日講你啊你愛淡啊，有一個賣阿盤嘅爛事嘅對。伊伊伊特特兜人家講吼啊，個叫久嚇，你等啊，你等等，咪等咗啦，我冇隻情我你叫你買。我愛等你等你可能拍伊哦。啊你按啊，你人對去哦，也叫十幾人來，也百人都站呢啊。喲，有死有死哦。個怪久哦，啊，死有死哦。伊是攞阿盤嘛？無死無死。普通的哦。嗯，我就講賣阿盤啊啦，你阿盤。你知有時啊，伊拄拄好，伊拄拄好開著彼個所在，所以濟人去食好食啦。啊，這裡無講驚好食，嘛驚濟人去食嘛。頭一種嘅人。啊，你袂講嘅有陣時，啥講有有陣時開著落所在，像你講彼個叻沙吼，開個極樂寺好食咩？冇啦，普通咧。所以啊，普通嘅嘛，特別嚇濟人咧開著所在，反正你個人知啫。應該有人做嘢。係啦係啦，所以所以四字淡薄下人召喚，要幾時看到我？買後年，買後年啊！我可能入你來，入我彼個啊，等我會看我會做啥物物件。我叫大家都都是叫人問你哦，那個嘢。我我錯，無我錯，很下掉，一頭變咧學見到拍拍名聲哦。袂使啦，問你讀啦，這爾，這爾買得積啊。然後把把之後我食 free 的，使就是講好食。我 OK，我不去食，我不去食這個這個啊，這個彼個位啊，彼個欸特別是冷氣的，青天冷氣旅社旅社，哦，你是 hotel，伊 hotel 伊三 hotel，伊是整個個國家呢。欸，特別好啊，他 OK，等講個別項物件咧，別項物件攏緊食小飯的，叻沙到一擔，叻沙到一擔。我攏在巴當哦，彼個。 Datuk Keramat 啦，Datuk Keramat 誒。是，毋知彼邊去做啊？對對對對，我講阮 Datuk Keramat 彼邊的對，彼個隔落阿邊啊，係喏，彼邊個好食爾，咧把彼個細細碗的吼。哦，伊碗是 traditional 的叻沙的碗，是細。食食 mini 爾的碗。伊伊細細碗叻沙就是按呢款的咯，因都踢巴肚閣一空。手氣空。欸，不，我好，彼個我會食，彼個我會食，一碗彼個我會食。我欸，攏攏攏自家食，攏自家食，按怎叻沙自家，伊啥物物件自家食？伊伊糊伊糊，伊啥物糊啊？啥物糊？糊糊，哦糊，哦糊哈。好了好了。就是講這是來來去去啊。啊，伊伊樣我媽是放甘榜糊啊，欸，莫講媽，我講學歌富學富富。哈，不要緊啊，你媽煮下。有我媽煮煮叻沙真好食，伊伊有放彼個甘榜糊，了倒咧彼個底甘榜甘榜糊，甘榜糊，甘榜糊。家己人食過後，若是咱咱換去換糊，家己家己無啊，按怎拉本拉無的。哦，特別底位吼，特別好好好起來。啊，伊糊吧。叻沙我是下個阮隻要緊。要緊哦。啊，欸，攏知講一擔彼個到底北海的位，到底我，伊是到底我到嘉位還是佗位啊？是該北甲那邊的。嘉位。伊個伊個叻沙係下錢的，我捌食過喲。啊有，特別我毋知是佗一爿啦，我捌食過。嚇，係真好食哦。garing garing 啊，是你有呢嘅，係真有呢垃圾湯哦。喲，欸，特別娛樂檔的，彼个萬山啊，下晡搭係換車的啊，啊，這個件好食的對。伊个魚啊，伊一頭係一塊魚吧，好滷的。你叫我吹吹吹吹哈。我無暑假，我愛吹吹。無啦，伊伊伊伊會使加喙滷，特別有的人，伊伊的湯是有喙的啊。哦，你個加料糊啦，無？哦哦。啊，了有陣時有兜人目睭紅啊，人講伊伊個金毛虎是額死金毛虎的咯，就係無青的啊。哦哦哦。啊，人講伊可能。欸，我閣聽過 rumor 講為了垃圾用用幫手做啊，會使糊，真正假？較濟是假啦。我聽到是 tissue 啊，這愛愛浸萬山的垃圾用 tissue 係。較濟是。先有厝啦，先有厝，伊先有厝人講。有咩？特別就袂聽人咧話。這這這這這這 rumor 關係垃圾。尤其是咩啊？講人嘅喙毒啊，有時來看人生理好啊時啊，咪講人拍歹名先啦。啊，這啦。上個上個人講，上個人講，佢哋阿你阿莫丹啊，去看下垃圾錢，可能其實是無影。是咯是咯。嗯。唉。其實是無影，伊伊14歲呢。佢14歲較好奇嘛？你14歲是好奇哦。你講得你好。無，我問阿莫這小囝十四歲是好奇，但我看幾歲是好奇啊？頂頭無 internet 較艱苦咋，當 internet 較用咋。頂頭嘛去揣，頂頭啦，欸欸，等等等等，我咪講就這個，發抖是咱講63尺，咱講看 porn 的啊。哦，咱看63尺。我咪沉了。嚇，唔要緊，你免沉，唔要緊，你上細漢。 Streamyx drop 掉啊，Streamyx。 Streamyx drop 啊？係咪 Streamyx 袂使看63尺咩？伊伊無垃圾的 website 伊 block 去啊嘛。係啊，你講到 send 都幾多堆啊！哇！collection，OK，唔要別自己講，別自己講啦，講到點係小環境。但我垃圾講嘅係我講係個有幾多啲垃圾？沙爹。沙爹，哦，沙爹幾大隻？沙爹一打，嗱你未看樣整幾幾類幾類隻？攏幾隻沙爹對？我對骨的班山阿妹，長人大波賣豬肉沙爹、粉腸沙爹。喲，我冇食過。你粉腸沙爹有了？我甲你過去食。哦是啊，因為我愛。我甲你過，甲你買，甲你去食兩日。啊，真定得我對起時你話冇去食。我個類嘅，我個類。啊，伊個，我對骨是班山阿阿妹。唔是你報曉賣咩？報曉是報曉是第六批還來，但到每路看 berapa cucu。了，啊，這個呢？這是伊內面餅嘅。伊毋是雞肉餅，伊伊哦，我知啦，伊伊伊毋是個來補，是個來給咁煎煎煎的吼，對。無啦，伊補，特別伊有賣，伊伊像賣 hot，啊，伊有像賣 hot dog 佮 burger 的。你 burger 都真好食，比如講就是講伊，就是講伊 burger 好料咯，是毋是老高囝？啊，老高囝。我聽你啊喂，我伊 burger 好料咯。我聽你講啊，我聽你講哦。欸，阿 John，彼當嘛是古早人平華是常常買啦。哦，是。啊。你你是講小學時啊，頭前？小學時哈，伊伊伊老了，別你這是別人來啊，特別本是家己人的，是我聽講。伊補伊補，實底成個補成個一種咧賣咧白罐很補的啊，會痛啊。啊，對對咯，對咯。嗯嗯嗯嗯。欸，我我講聽，這這本是我聽到老高幾個聲，因為我我當然買一個新的 headphone 啊，一隻零的，伊個伊真正當波物件，淡薄落雨聲，物件我聽到個了。哦，我都淡仔你喊你聲聽到啦。啊，喊你聲聽到個了，聽到就明。上星期天無好啦，John。無，實實實實啲無，實實啲是我聽到時我計 avoid 嘛，時落時。 OK OK OK。阿莫丹講未？阿莫丹。無物件，無物件。沙爹，我會攏雞飯到這邊好食。啊，雞飯。邊會有啊？我我係講得我，你在食韓國講，咱講第一好食食韓國講嘛。可是咱的味素，那個你無可能你喙，按呢一喙去食就噠噠噠嘛。了我是你自家食，你家己本身自家食啦。我家己本身自家食，你是到欸到底倒落去啊？袂記哦。欸，攏知咧，杜西的後生雞雞飯就噠噠噠噠落啊！等下噠噠就問下，時我特別問下買啊。袂記得倒落去啊！頂當時，頂當時是講住獨臂攞喲，不是獨臂攞，是叫做頂當時，伊是到佇啊咧內港嗰邊嘅，了一般內港是內港，內港到佇志成嗰邊嘅。哦哦，之前嘅啊。啊，頂當是就啲朋友，我是啊無啦無啦，無到朋友，頂當伊個別店對伊拆起啊嘛，伊個伊個別店，我頂當時是幫我時喺邊食，我就一間包時是特特只食一個飯啦，朋我啊。了是我就見隻伊，我特別加下面 extra 加較脆，喲，比較好料，哎，燒好啊。加較脆吉利是。下面吉利唔知就好料啊，喲，較淋麻。加較脆，趁這度啲加飯單咩？有樣 extra 我加 extra 加料。是是是骨的還是糯糯糯裝糯裝燒的燒個骨的本咯。哦。我較喜歡食骨的。加健。啊，加健我冇喜歡食，加健加乾我冇喜歡食。我冇喜歡食雞肝，但我喜歡食雞心，但到平土。哎呦，我我雞心未潤咩嚇？我覺我 Q Q 款咯。哦，你冇是個隻雞健咯？你冇雞肝粉粉的嘛？啊，哦，所以你是個 Q Q 潤潤的。啊，你你講你講雞飯得一個好食啊！我共你講一個較好笑的嚇。頭一個就是淡仔啊，歡喜講 Sky 的哦。伊白斬雞啊，honestly 真正好食。你你講白斬雞咯。啊，講伊的飯是平常白飯啦，特別你叫來食，你 happy 咯。這是頭一個啦。了閣一個嚇啥物只？啊，你知下幾條彼條路講有一個戲台叫 Gala 的哦。啊，對。Gala，檳城路咯。 Gala。是。檳城路啦，彼條。檳城路是阿布斯蒂林，阿布斯蒂林啊。哦。阿布斯蒂林攏知哦。你知阿布斯蒂林哦？新世界啊，新世界有啊，哇。毋是。我新世界，阿布斯蒂林，我新世界啦。無，阿布斯蒂林是別呀，別呀。啊，對邊呀，邊是我無無路，伊是 the other end 咯。有早是阿哥阿哥啦，民國 hotel 阿講阿講民國 hotel。民國 hotel 真係。民國的隔壁啊。知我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 知，伊後邊有一搭，就是講賣那咩水水，那冬陰咩水水的咧，胡胡巴咧，米粉的水水的。民國 hotel 是毋是？三位然後去邊。我麥克里斯特別你是講我你無無路的朋友。無，伊毋是，伊是麥克斯，你是彎入去掉了嘛？阿布斯蒂林咯。哦，哈對，頂到是哦，我知頂到彼台對樓頂的遐彼台。啊，我去看，我我記得就我看面，我聽人講到啲係離離地啫。我去遐邊看 Bambi 有陣時。我去邊看看看《西遊記》。西遊記，哈，我記得記得講，下邊有一單咩雞飯，伊是是阿咩有賣雲吞麵遐邊？哈，無無白。啊！彼邊有一間店啊，真正有名賣咖喱麵，我一 best 嘅咖喱麵。哦，白哦，哈！我捌聽過，我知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 。啊！你客環招係係變紅嘅啦，係哦。伊嘅白斬雞夠嘅好食咯。哦，你使加白斬雞入去伊嘅咖喱麵位。我一另外叫一半。特別上一單咧。啊！伊伊伊間店伊是賣咖喱麵嘅，特別伊攏攏趁買。啊，成個你咪用豆腐的料下落去，哦，可以加料啦。啊，咱特別白斬雞真正好食，逐逐人叫一盤一盤，無夠食。迄伊白斬雞哈，白斬雞怎會好食？怎會骨啊？是養狗殺，養狗殺的啦。啊，伊伊無 roasted 嘛，伊無伊無烘嘛。嗯。這是哦，差別 method 咯，殺邊個個揣著的，無可能教人殺白斬雞變好食的啩。I think certain 的爾，無對 method 的。咩咧？試驗的事啊，試驗，試驗咩？你伊加較骨的，較較濕。我爸講吼，你你殺吼，你你去浸冷水，浸冷水伊 Q 啊。哦，可以配 Q。浸冷水，對對對對對對對，你特別 shock shock 伊啊，叫 shock 伊。過人河啊，講話叫做龜苓膏。佢哋嗰時殺嘢時候，你做做愛食嘢時候，你冚咩可以係生格，你知啊？冷水可以殺，可以夾伊，你依家未 continue to 谷伊那邊的把較未定咯。哦。嚇！特別有一種個，另外一種是按怎咋？另外一種的吼，伊是叫做啊。啊！我看電視機做啦，人看毋知煮食物件。伊舉伊雞吼，伊舉咧 vacuum 的 bag 啊，燒起來吼，一下就對咧抓水，無講真正抓啦，就差毋多無無滾過水呢，慢慢殺一殺甲成四十幾分鐘啊，吼，慢慢伊，所以伊 temperature 慢慢 slowly cook 個了就去，伊無想講殺到共你 cook，欸，雞肉袂定哦。我欲 try 看啊，捌到 vacuum。了，你講咩個？我細漢時，咱食彼個雞飯啊，攏毋捌聽過一間店，毋知使講伊名。啊，我知。伊個啊，細漢時出名咩鍋頭汁啊，啥物？鍋頭雞。你知你嘛知咧？毋知咧鍋頭雞是食咧無啥嘅，或者這鍋頭汁是 next to 彼個 Sky Hotel 的，把你搬去邊爾，伊是賣雞飯的。伊我知我知我食過啊。啊！伊好食伊的彼個伊的飯，是你雞我感覺誠 common 了，但伊的飯誠芳，我講白大北京的雞飯。啊哈哈！你講伊是 Sky 的對面，還是 Sky 較落淡薄的？Sky 邊仔爾啊，你徛佇 Sky 的頭前是佗你 right hand right side 哦。 Right hand side 嚇，伊就伊大間了，佫係 aircon 的了。哈，捌應該較較無較無解咯，你你家講物件啥對你誠差款咯。啊，伊無差你。應該出名嘛。我我我出來做無面好食。啊，本來好食，Sky 對面那個好食。哦，係你 OK 呢？我在北北學嘛吼，Sky 對面叫。啊，了伊 service 較好啲啦。係 OK，我 try 過，無講，我無小感覺伊飯是好食啦，伊雞是 OK 咯，normal 呢。你咪是去，你去去咧 Sky 買雞肉，嚇過去彼邊嘅買飯，時陣就對出食。佢嚟買飯哦。哈哈。一個白物件，白你學嘅 food。啊啊啊！這個啊叫做咩？哎喲，叫做咩？薄餅薄餅。啊，薄餅。哎喲，好食。薄餅，巴當嘅好食咯，伊伊加料伊係真飽。欸，有兩打你知哦，巴當，一個番仔，一個長人嘅。長人嘅，長人嘅，你是咩？我感覺番仔好食哦。哦，欸，這個對對對，啊，我唔知感覺叫番仔好食吧？嚕。長人嘅阿婆做的嘛吼，真老真老的。欸，你一定有去了嗎？我我較早 before 我來時，我去去食嘛。了伊食阿我我講白兩個，我叫兩個，我講番仔較好食，好淡薄咧，伊兩淋咧毋知淡薄淡淡的可能，毋知較好了呢。淡淡的淋伊迄個網光的會接落去。啊，應該是咯，較好食哦。啊，等陣你欲講你唐人的啥物物件，你講係真白的，淡薄無毛白你講。啊，你啊你你該你該講雞料伊係真白滷的咯，真正我我食suka 食了啊。我袂記啊。接5箍。無啦，你6塊，6塊。你問下接5箍，小驚食著，一定共你拼倒。了彼邊伊閣一項我 suka 食是伊釀豆腐。哦，yes yes，閣伊烏飯哦。啊，伊釀豆腐的的啥物？伊的香，伊的伊的啥物啊？伊的豬腸豬肚。伊第一嚿殺就是彼個 jellyfish 的，無人會殺按呢嚿的。是咯，了伊個杜會哦，哎喲，伊杜會。我無食杜會吧，伊可能伊真好食哦，伊湯的時 maybe。其實我特淡個好食啦。人家食免拜咯，嗬，人家食杜會。欸，我無食過白的咋，除了杜會我閣食呢。哦，你無 suka 食別个會？無，我無食白來。哦，你無食白來。除了杜會啊。除了杜會。所以你無食杜肚，無食杜肚，無食粉腸呢？杜瓜。無食到我枵的。哦。特別我知講很多洗啦。我知講怎洗啦。我啊，這裡知咧？我古早嘛，我嘛應該較食嘛。哦，所以我特別走去買來洗。哦，買買是你買來洗啊，是你家或者洗洗洗洗啊，是你家己入去？毋是啦，actually 洗這個為買彼个物件來洗的啦。啊，彼個物件我莫講，because 彼个物件若是我講了，有人去買一食啦，會毒死去的了。啊，是咯。我知我知，啥物物件來？是毋是伊上個伊上個白白粉按呢啊？伊是啊，對，伊是白色個對啊，特別莫講啥物啦。啊。伊叫白粉爾後尾伊伊兩個兩個字的。白啥物的嚇？白嘟啊？啊，白嘟。白粉。無，因為彼個是毒的，藥店個咧毋通賣，了逐個兜你去藥店買點知吼？伊有共你伊伊，逐當我是熟悉了較濟去萬山號買，了逐當我買著 quantity 濟嘛，了伊個問你買來做物的，一個逐當看著你來買按呢濟，我講人真我無毒死人啦。我叫來寫肚肚的物件，可能哦哦，去去下伊知。欸，萬萬，你講你去萬山號啊？啊。萬山號是到底到底 Burma Road 的喲？布羅迪骨。馬來對面呢？伊有哈，伊有兩間，一間啊布羅迪骨，馬來對面是正的咯。啊無，阿咪講是面的啦。了伊個一間到底啊，Jalan Tengah 的咯，伊有兩間話咯。萬山號我捌聽過阮。嗯，老招牌啦。來個都會，你風險我想著食啥物啫？你 Wisma Central 的街路邊阿暝賣彼个物雞腸粥。哦，喲好了，哈對，係咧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 ，對，係咧，啊，你下次想做係咧，啊，叫咩 lane 啊，明？Love Lane 啊，New Lane，New Lane 嚇，New Lane。哇！這間啊，這間歡喜好了，我食物件知個了。哈。他們食嗎？搞搞，因為同我我一個新叫食伊，你食伊杏仁茶配配油炸粿哦。杏仁茶，無隻杏仁呢？杏仁就冇伊味成臭白屎呢嚇。唔是白屎，唔是白屎。我臭甲做現，啊，對對對，exactly，較做就是成個對對的誒 definition 咯。較做現。老面就乜講嘅？咁老面不講臭較做現啊？我就到食，我叫食食嘛，我負責就買買一包來，家己泡的食。哦，欸，你真毋知講咱去咖啡店的時，樣泡彼個杏仁冰啊，毋是杏仁杏仁的時啊，樣下彼個米的彼個彼個水啊，像煮米。無啦。哦，咱滾彼個，咱滾飯的時候，伊會米水啊。啊，米餡米餡。哈，米餡啊，哈，你這樣我都做過咩？啊，你較 creamy 骨骨的啊。是咯，無啦，就你來我我哥嗰邊就食無可能啦。欸，無，這種是功夫來。你講係點樣？Secret recipe 啊！Secret recipe 對，Secret recipe。哦。欸，就是在倒路攤食好食，若是了嘛。等陣無毛白，啊，等陣等陣無毛白。你講你都媽問，你講你個咖啡店是佗落？你咖啡個咖啡店是佗落？我講過一道嘛，古早我係紅星會咯。夠有哈？有。哦。紅星會是到啲咧白雲山位，白雲山有一個角位，你去去，你到啲鋪底平華的過啊，是彎刀手那邊去去啊。烏巴杜，烏巴杜。烏巴杜呀。因為對面是烏巴杜紅星會是毋是 Pepper Estate 來？無，佢是何兆輝。我哋何兆輝。啊，紅星會是紅星 Estate。對。 Ladang 紅星，我我我 cemetery 哦。嚇，我伊毋是叫 Ladang 紅星，伊是紅星 Estate。Ladang 紅星是何兆輝啊。 OK。哦，哦，Ladang，那是個 Ladang 是何何何招嘅數。 Ladang 紅星，無咧，無叫 Ladang 紅星，叫紅星 Estate 呢。伊驚怪，伊是美國移民喎，驚啊驚奇怪。美國咩？無人叫 estate 呢，因無講 Ladang 紅星嘅無嘅咯。Ladang 是雲南嘛，Ladang 紅星嘛對。哈哈，對，你聽到英國人啊，英國人大兵啦，紅星會，紅星 estate，特別我人講紅星 estate 嘅。啊，大兵啦。我彼邊人講紅星 estate 呢。嗯，你等等。你講 Ladang 紅星毋是彼邊人啊？ Nasi lemak 咧，nasi lemak。 Nasi lemak 也濟啦，nasi lemak 好食。啊。較濟包的啦，我毋知啦，如果說無汝搬來正萬馬路 area 嘛吼，我說就正嘅幾若啖好食咯。伊是成個你你番仔做餅包一包包一包安尼啊？嚇對，一包一包一包的，tapi 你知無？你養養的養賣 nasi lemak 吼較無相的了。安怎？伊人的 nasi lemak 較較較較 professional，伊較了一包一包 nasi lemak 吼，有足樣的名啊，樣的樣的樣 brand 了就。哦，哇！再講好食嘛，吼。你個都對去揣伊就對嘛。伊有伊 address 哈呐？伊無 address，伊名，伊聽講法蒂瑪。哦。艾莎啊，然後伊人作樣名了誒。哦，欸，你講話，伊 nasi lemak 按怎？伊南邊有按怎？所以你是講伊伊專門是上上個包安尼三角誒，這 pyramid 的起來啊？對了，寄啊，彼個滾椒葉包的咯。有兩種的，兩種的，一種是扁的，啥崩的；另外一種是較尖懸起來的。伊 nasi lemak 包，我兩種我本曉包。你聽到我細陣佚佗時，我就是甲包 nasi lemak 嘛細陣時。哦。你要看。咩看個 advertising 啊？係啦係啦。欸，nasi lemak 攏捌 try 過啊，有一單許 food court 大啲賣，彼個餅濟濟位哦，檳城 Beach Street。 Beach Street。 Beach Street 銀行街，銀行街。係咪街？銀行街。哦，OK OK。啊，銀行街。我想講叫海記街。 Nasi lemak 啊，番仔賣。番仔賣 nasi lemak。啊，真正有名人排隊了買啊！我捌去食。無了，伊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 無了。無了。伊伊伊啊，伊把路是煞去，為講伊邊個著拆遐濟啊，你知無？哦。啊，了伊人伊把路有做的是啊，嗰位啊，一般去有一間檔甲檔黃啦，OCBC Bank 的對面彼邊那邊有啥是好食，伊好食，有影好食。伊，那麼我講聽，伊的是本是一包一包包餅咧，伊毋是啥叫叫啊，那咔咔啊，個來包。啊啊！了對，包餅。你，你會記講頂當時有咧啦，有咧用包咧三角的吼，怎知咩啊？包嗰陣時你拎嘅你無食著，你拎嘅是伊會剪一地幾圓的咧，一 shape of 咧三三角 shape 去，然後你夾喙咧，佢來爆啦，你夾規地上食鬼呢？無好食咯，你嚇，無是，嚇你是巴里啊，對巴里啊，伊咧飯機咧，咧飯機唔知你個半漢呢，包啊暗暗呢。你攏捌食過陳珠翁啊？會萬餐的，會會兩個 sister 長人邊啊，是了嘛？啊，有有。毋捌食，係了還是包餅的？你講古板山的嘛對？這个萬山是彼个較貴，有一間暗的暗的有做魚的啊，內面彼邊有伊的萬山咯。你是講皮華小學彼邊的哈？哈，皮華小學啊？啊，我想啊，但是我是你鋪起來喲，你一個過伊個咧橋，若左手邊啊。啊，對對對對，哈對對，彼个是皮華小學出來對。哦，皮華小學出來哈，彼邊伊啊啊，彼邊有伊个兩兩個是說下骨小小啊，小來這邊個都去變老姨啊。哦，個邊個？姐妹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 。啊，姐妹哈，對啦，下骨 before 樣搬入這晚餐啊，樣是賣佇較起地面了，這樹欉跤很袂了的啊。我細時陣讀平華小學時啊，但到放學啦，我媽在我見 stop 佇街路邊共𪜶買。哦。真正好食啊咧！當今個未過？我咧啊有過咯。哇！我咧嘛會厝嗎？係啦，我欲去食啊，巴豆。欸，我巴豆的，我欲對起時欲聽這 episode 的啊。覺得覺得就做 make note take note 怎麼啊？對起食。小姐，啊，毋是小姐，啥物啊？姐妹姐妹小姐。啊，你對食早起，你較晚起袂個，欸，一逐當物件無個了的哦。哦，欸，特別我每當攏暑假食，若是咱們攏食按怎款的？係咩料？軟个係。來軟个係，你講咩來嘅？啊，你包扁的啦，是？嚇，包扁的。哦，包扁的，包扁啊！伊伊伊間比你煮很少的咯，啊，對對。ikan bilis，你叫你啊啊 sambal ikan bilis。我喜歡食軟。啊。軟个係我毋喜歡食，我無喜歡食糊的，糊我驚著驚。係攏一隻刺的。哈哈哈。欸，你捌食過老滴老滴古時那是什麼長人娘娘啥咧？阮是一包一包的呀。伊一包一包，特別伊下咧糊啊啊，咧物阿三糊的，伊個哦，黃色黃色黃色的對。啊，咧煎的嘛，伊下咧糊。哈哈，特別彼個食一骨的咧。啊，你食一骨，像我第一無食一骨，特別無食骨咯，個米少。欸，七卡糊啊，七卡糊是啊，七卡糊對咯，咧伊的番椒毋是啊番哪，迄個番椒，伊番椒是用三包的啊。啊，對對，sambal belacan，哈哈哈，對對對，娘惹 style 啦對。我我捌食過一餐，我捌食過一，彼个紅線會古早路頭有一個老翁哥老伯賣就，了我逐日早起啊，我是巴士，我是6點32的巴士，了達到5點幾到22位，較欲行出去搭巴士嘛。哎喲，咧翁哥好了，閣熱你知哦，閣好料你知，我咧翁哥達到準備冷冷的水啊，係較邊熬濃熬我裡面，我夠料。跟得好啊！哎喲，好料咯，伊伊死了咯。欸，我共你講，我行做，我行咯，因為特我早早起吼，我是行過彼邊的嘛對。啊，你特別行過彼邊該去的嘛。哎喲，特到行過真厝錢，會行閣毋知有改變袂？啊你死啊袂啊！你時間看死啊袂啊？伊是死啊，會你無袂啊？無，你是驚講伊死去，你驚食是你驚講伊死去，是驚講毋知是賣人是鬼來喲。啊，賣人是鬼。我睇啲鬼個故事，佢攏講彼個賣水啦。伊咯伊咯伊咯，哦，愈來喲。但使驚啦哈。啊哈，伊就驚咯，伊就是你驚紅線會哈，因為無去啊，規單無去啊。你會驚啊？種我捌做夢啊，我你邪驚，你破單了，你破單了。無嘛，因為你逐日早起去食，食了有一支是我行過是無去啊就。了我個問彼个啊，因為對面個是菜頭媽嘛，我個問彼个翁哥咯，我翁哥伊伊到底去佗落？伊講哦，伊會就是從賣死了咯。哎喲！我心內咧想，哇，好個仔啊！伊無賣啊，若是伊賣我去食死啊，毋知食著啥物。你講哦，下次看啊，我10年前都無賣啊咯，心臟病死啊！你打破單啊你！欸，我講聽我一個，攏攏有啊！Oh my god！我有時候這邊真好食誒。有時我別記，我個放 video 個，我別記。必須必須個，啊！這場飯我咪講啊啊，伊叫做雞絲麵，雞絲麵。我揾物件咩？雞絲麵是到佇有，到佇彼个啊聯邦的戲台的位，到佇 Datuk Keramat，彼只不彼條路是叫咩啊？愛淡彼邊个路？雞絲麵啊！雞絲麵咧叫做。 Datuk Keramat 咯。下只 Datuk Keramat 的位，後尾彼邊伊戲台的後尾的位。我毋捌見面食過喎。伊後尾邊仔啦，伊是一間店厝，然後咧頭前個擺出來行路到頂，Oh my god，死白好食啊！我共我姨啊，伊是湯的，伊湯咧，伊湯是淡薄閣烏烏淡薄烏烏甜甜淡薄，咧伊的麵咧，我較濟是叫大板啊，咧是伊下伊下彼个伊的雞肉吼，伊是伊的腿的肉，你知影？彼個肉彼個大的肉，特別伊白一丸一丸出來，伊馬一丸一兩一粒咧。哇，比較好食啊！真正芳，閣真正軟知哦。你現在無啥菜呢，可能我共我姨頂當時，我共我姨咧食，你知我我姨誠好食，我姨共我丈誠好食的。兩個食見食了，逐擺樣閣無咪會食食，所以逐擺就招我去，你知無？咱叫叫叫我較難食，我是三三步個咧嘛。所以話我我姨就差毋多逐逐暗暝啦，欸，欲去食雞絲麵，好客氣，就去食啦。然後去個一時叫我姨帶我去真正一位食，我就有有有啥物叫啊？有口有口渴啊！你一隻口渴啊！因為我一去到大陸後，我我姨樣我厝我的爸媽樣較濟食是有小飯的物件咧，按呢款有食。特別我人我姨人較有做生意啊，較好行，伊人較逐擺是創去食咧較 quality 的物件，然後我逐擺是帶阮去食，所以我上個大漢啊，我就肥就是你反正因為因為我食夠我食食好料的事啊，細漢大漢。你古山毋是瘦的咩？無啦，無瘦的，我四年六年無五年級開始去就肥啊。你肥你食泡泡的啦，你。我泡。啊，一泡的，我媽佢是做伊麵的。哈，係咯，我食泡就圓，我 baby 時食泡。你都驚見你媽咯，好像。無得無，我講其實我細漢的時，我真正是較肥，我12歲時閣無，我想講我肥肥，我 feel 到成一個 quality 的，因為我媽啦，然後佮老人佮講，哎喲，該趣味，該肥肥圓圓的，你知無？哈，所以哎喲，該趣味，你看變咧，啊，逐逐人按呢講的吼，我變做成講，哦，真正好物件去啊，哈，proud 啊，啊，特別咧，可能去較大漢的時啊，人叫你大肥啊，人笑你啊，那時啊。哈，時間會曉激心。到頂當時係袂曉，頂當時，所以我感覺13、14歲時間會曉講驚肥。你知我一百個朋友來就就講，哇，你啊，handsome boy 啊，若是較瘦去都好看咯。我叫你 handsome boy，我講你生得好看。無無無，就是講若是你肥，你講哇，無伊講就，這樣你係肥，你若是較瘦去都係好看啊。你一頭曉，我細漢才13、14歲哦，哇，心疼，等於對心肝。欸，我講聽你問講啊，你看你物件啊，伊講啊，反正是啥，伊是無啦啥，啥物實在，通講囡仔吼，伊一拄著你囡仔會傷著我的心，你知我感覺囡仔一了會記過，知哦。你知你不是我咧？你知你不是我咧驚肥當今就是吼，我直直想起呢，啊啦，哎喲，哎喲，伊個講，伊個講成日，你就是肥啊，較歹看，你知哦。頂當頂當時個袂曉咯啦，講了一道話對我傷著我心啊。欸，但是這是別人講，你不要緊咯，若是予你家己媽講，閣尷尬哦。對對。規隻我罵命啊！姑，啊規隻老啊個死大肥個南瓜咧，閣無叻者哦。你過來佢食慣，你閣規隻去下正啊，去活甲定定。哎喲，我袂變嘅，我面袂變，如果我變無毛管嘛，規面病又過來放正。北京北北京舊嘅 today still 無毛管。別成，別發咩？give up 啦，give up 啦，無你做咩情啊？老國家走嚟講下。啊！這是老國家小弟啊，你看你睇，你看你頭毛，你唔會用啦。你都講了，真正加在頭毛你啲。老老國家對來，老國家對來加是等於咧，到底咧啊，沙拉瓦對加頭毛呀？伊對一禮拜做工了，到今嘛了，今日嘛是拜六無工做咯，嘛去食醫生咯，食醫生啊嘛，本地品牌看戲咧，就咧紅音哦，我佇加頭毛，做加做久個好三點鐘。我想你講，我想你講啊，這個是最加啊，朴卡爾加。無啦，靠卡爾看伊400困去咯。哦，欸，了了啊，這個你啊，這個老狗囝，你是較食啥物小飯的物件？哇！我最喜歡食炒粿角咯。對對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 ，我本是食炒粿角。炒粿角啊，Union 小學頭前阿妹咪。哦。哎呦，我是個食滷骨早去打。馬路有個，馬路有個。夠個啊？馬路有個。啊。特別琴拜六禮拜先。一拜六禮拜冚嘅，一拜禮拜去雲頂木橋。哦。一拜六禮拜免做生意好了。有鐳咧。伊袂拜啊，伊袂拜個拜五爾，了兩個紅毛佇燒糜。哦，是啊是啊，哈！我會記，我會記，我會記。伊個卡個卡冇賣阿崩嘅嚇。 Sorry sorry 嚇，啊對，伊面口賣阿崩兩擔，你去邊面口個變雲吞麵啊咩？嚇對對對對對對對。伊個伊個係羅漢果水啊，伊羅漢果水會包麵好料嘅種。對啊，對羅漢果羅漢果，對對對對。因為古早我大我合邊嘅嘛，所以我 from 細細漢起就食合合邊嘅，了伊係個雲吞麵哦，下晡賣哦。伊是往細漢 of course 叫伊篤篤麵嘛，因為古早細漢往伊厝我邊吼，伊搭卡車來往厝外口，伊舉碗佮伊會拄篤篤篤篤篤，哦，了你會使 order 哦，你 order 咧伊嘛捧到對，伊搭卡車捧到來，予你食，你食了了後，伊碗輕伊爾。哦，你爽嘅嗬，定到嗬。啊，古早古早 delivery 就個，定到 delivery 對對對。啊，你伊伊炒粿角真好食，因為吼，伊炒甲真早，伊炒甲來淡薄炒火焦，然後伊下菜脯真正誠濟菜脯。剁剁碎碎。啊，我是個菜脯。啊，剁碎碎。剁剁碎碎了係係係係你，欸，我共你講，一道我共你講幾好食的炒粿角吼。我有一道去食，毋知幾哪個啦，伊閣無好食了對。我共伊講，uncle uncle，剁碎碎，啊了豆芽濟濟，菜脯濟濟，哎，看了對。你知你 uncle 講咩哦？你都未做炒兩包哦，你啊，你做咁多。你覺得愛濟濟？我只見 uncle 你是個 sense of humor 很講你啫。我到啲 super 後尾經咖啡店食伊个福建麵啊，較久的時我激氣哦，有影夠激氣哦。我叫伊福建麵食，我共伊講我會加料，啊麵粉麵少少豆芽一一加料，你知講講麵哦？我人莫佇加料，因為我的麵佮麵粉啊算是好勢咧，我的料共伊攪攪袂一碗一碗賣，我講無法咯。我共你買兩碗啦，閣一碗你莫予我麵粉麵，你干焦予我料的，予我料會曉你留料料佮豆芽，你知講講麵哦？我都莫賣。哎呀！我米粉最都莫賣，我伊講了，我買買剩的麵粉佮麵無料，我去賣水水。我講你都賣我了嘛，是講我莫食麵粉麵嘛？伊講你若是莫食麵粉麵，我下落去，你莫食你你看起來賣少可能做伊講賣，你愛你愛，我我我我做袂著，你你愛你食，我會收你嘛，你免食。哦哦哦哦哦哦，豆哦。哦，嗯。豆豆豆豆，唔係去食，反正我講啊，啊，反正哦，我無去食了啊豆，我死無打去啊。嗱，較好食我咪去啊嗬。邊啲無福建麵，我見甲老奴都咪去。欸，福建麵啦，無講到福建麵個。哦，平安前講我蘇花我食啦嚇，蘇花啦嚇。啊，我食按呢一單，閣是新港的彼个唐新港舊的萬山唐間的好食。佗落去？ Tapi 新港嘛是孫仔啦咯。孫仔啦有一個崇正舊的後背有一個萬山的，崇正小學後尾一個萬山。Tapi 伊的伊的福建麵吼，啊，你家己去買小肉啊，了剁剁剁到好下落去，哇！了。我食做法按呢久啦，應該啊兩擔做法我放到你裡先啦，會去食的啦。就是一擔這個新港萬山的咯。閣一擔咧，就是就八八八啊福建麵，伊有兩個 branch 咯，一個伊面呢古早是佇佇五條路的位的，來彼邊位的。了做一擔無咯，recently 伊的囝家己佇這邊位做的，佇啊金門仔灣這邊上面位開一間路邊的。哦，這兩擔都好食好食。我我是較食，我是較食的一擔是，我因為我其實我無講去食這位食，我是較我是較食的福建麵呢，我是細漢我食。有一擔我就見食，我說我時時食都對下一擔的，我無講去，我去別位 try 吼，伊講我無物合我，因為我是較食的福建麵，我共你講伊 trick 啥物咋，甜，特別甜。伊特別有甜的咋，你若是講無鹹鹹，我無物是較食。所以我是較食是，我你若是講大但就無啱有可能你會知。啊，你頂到的萬山，頂到到欉跤的萬山啊，啊，這個我講啊，毋是，啊，啊，荔枝，哈，荔枝。啊你知嘅，哎呦，咦，我個尋食咯，尋湯。啊，好咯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 。哇，哎呦，我真正驚食伊的，我 even 到到我我特特年轉去，我特特是著去食伊的。了，啊你伊個會記，上擺今年啊，我來美國幾年啊，十幾年啊，16年啊，嗬。伊個會記我愛 order 啥物，伊個會記我按呢久對去2年2年對去一道，伊會記我愛啥物物件。喲，好了喲。伊講哈，你的哈啊啊撈麵 Maggi 啊，係蒜頭，伊個會記。我係你食 Maggi 福建啊，我食 Maggi 福建，係 Maggi 麵嘅就福建麵。啊，對對對。哇！你一湯我嘛講，哎呦，問你邊頭這湯，問你時候這湯，我是講，哎呦，我就是有影來這只，我啉湯，嗰時我來食，我是啉甲焦，係啦，我味素很濟，我插伊，我插啉甲伊焦焦，哎呦，好了。你會記哦，伊伊生意呢好啊，伊的卵啊，伊殺出來的卵哦，伊袂好下咧物件 plastic 啊啊掛，伊用一條雨傘。哈，對對對，因為伊有哪掛，伊伊無，伊有啥撈起來，就刮刮刮，伊無刮扁扁的。啊，是咯是咯。伊伊呢，伊隻舉手咧，伊隻快吼，伊個隻雨傘舉手呢，幾隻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 ，一隻一隻出來啊。伊伊只快得比翁你只慢，伊翁袂對來對對對，伊翁高舉慢攏激去哦。伊翁，等陣伊的 speed 是 2.0 的咋，這阿里啊，你伊翁 speed 是 0.5 的。伊豆嘅一條一條殺的，哇！伊成 slow motion 的咋？啊！對，伊幾條會加幾條行起，加幾條下落去。哈哈！伊咧念，伊念咧，哈念念伊伊伊個豆，伊個這哈伊個幾條呢？哈啊！叫白甲煩咧，真正煩，真正煩。你有影看伊啊？你看伊，你成日攏捌看過咧 YouTube，捌看過彼個彼個叫咩啊？Sloth 咯，你按呢過按呢。伊規個路就 sloth 按呢過呢，slow motion 下伊翁上上哈咯。尤其你看伊啊，伊真正啵啵啵，跤手慢慢好，你看伊翁。當伊翁有鬥跤手，伊翁當然無變嘛，但鬥跤手伊芳。我丟咩？啊，芳 OK 啦，芳嚇，芳乜是就等來時候伊拎嘅物件。我這個係毒啊，講人嘅。欸，你可能福建麵大擺杜魯蒙嘅攏捌食過哦，但伊毋是到咖啡店內面的哦。伊咁路邊嘅。伊伊蹛彼個擺杜魯蒙 Permata Complex 有水的 complex 吼，伊對面邊 after traffic light 啊，你你特別入去伊的甘榜細細條路的，哇！伊的福建麵閣有肉骨，閣有滷的，夠好料，閣有醬啊，閣肉油婆好料。有有哎，伊當然閣有哈，我對是啥食？有有。閣有，特別啊，就講啊，伊的是。伊是 late morning 開到 lunch time 啦，做工人食食個了就無咧。哈。哦，你特別去轉嘅。啊。啊，就是我發聯絡啊，錯去。我愛。嗯，你就講咩料咯？啊你啊你啊你娛樂檔早起嘅啊，文山啊。啊。啊，伊伊古早是佇咧 post office 邊仔，真正好料本你就。啊。了啊，哈哈，馬路馬路一般，伊伊家己有來搬個路淡薄，但比伊伊伊厝伊招牌是係青色嘅。了伊的本就好了，伊吼5點幾伊煞賣啊就，8點幾9點吼了啊。一波啊？都早起。哦早起，哦早起係早賣啊。伊賣3、4點鐘就了啊，吼叫咩？伊福建麵真正濟人去遮食好食的。哦。欸，我我無佢一開無講到，就是彼個啊啊來來來來去去。我看我聽人講真少。你講你你咧，你個技術覺得係物件好食？哪個邊但就唔啱邊？我我是在海邊啊，海邊。海邊。海海邊。海邊那個啊 Chinese Swimming Club 嗰邊啊。哦。巴巴叫叫別個啊，巴魯唔知叫咩啊？叫 My V 啊不不，叫咩車車的名的？哪啥哪啥？哪啥 hotel 的的頭前嘛啊？Proton。是啦，車名嘛你講？車名你講？哦，伊你是講咧啊，Chinese Swimming Club 的邊啊，過去遐邊內面有一條路入去，伊到底外口講哪一間啊？啊，伊個在人叫伊海邊嘛。哈，對對，也毋知換 management 係啥物講。我我都毋知邊面去袂記啊。嗯，下邊太高啊！無啦。我媽就攏知，我媽就對厝的時候。有真的就有真只拖一只肥查某炒的好食哦。哦，有煎。肥啊！了尾無落伊無做，毋知走去佗啊。哦哦哦哦。欸，頂陣咱有食有煎的，阮曉彼個啊小囝，咱去過來解釋。欸好食，你較 garing garing 嘅嗬。伊伊伊學真是真係好食啦嚇，所以我我我我我我我是個食，我是個食伊 garing garing 嘅，伊伊迄個切嗬有淡薄煎掉，伊毋是干焦軟呢。啊！伊係你面面 tapioca 有咧，淡薄對，你 Q Q 啊，garing garing 嘅。哈哈。特別伊個學真嗬，伊學真伊無人結婚啦。係啦，伊無伊內面無咪咪，伊內面無彼個爾遐皮的呢。啊！特別伊外口，伊就是講伊夠煎，就是外口煎那個。啊，威威娃娃來嚇。嗯。威娃娃。但是勁，你講但是勁。關那格。古關古關那格。古關那格。哎呀，古關那格誒，that day 我人去食是伊個燒糊，伊伊個就哦，你是講哦煎啊？that day 是我去如英菜，哎呀，無未食誒。啊，你叫我叫你咪叫伊如英菜。哦，直接叫啊，直接叫，咱無叫啊。我無叫嘛，你講你愛叫我，我講咪叫無食嘛。無食無食，伊上個伊上個伊食吼，看起來吼上個伊嗯上個果果黏黏呢，你知道伊伊就糊啊，嚇伊就糊啊，上個淡有皮有皮的呢啊。你感覺著講伊上個有有有一樣的物件，淡淡黏黏，反正看你袂拉滷咯，你食了。嚇！了了啊！這個等陣我會問彼個啊來來去去個，來來去去你你知人當陣我彼邊就出去的，為咧燒飯就出名啊，嘅嘅啊。哦啊啊！我就是個食伊的，特別毋知有。啊！你是嗰陣我朋友會巴叉，嗰陣我小小學啊，我讀培華的嗰陣。嚇！哦，你你讀培華咩？啊，培讀培讀。你讀培讀，你知影嘛？教培讀了。哦，是啊，你是按怎就做啱去啊？就講就啱。你我捌你嘅，比如你是你，等陣你幾歲？你是80幾年出世嘅，你講？我我我九二九二。92年出世啊？啊。 Sorry，我嘛我嘛退休啊咯，我嘛退休啊，我嘛退休，我92年我畢業啊，Form Five。啊嘛。我想後面92年，92年讀一年級，還是92年出世喎？92年我係讀我了了咯。我92年 standard six。有92年我已經我讀讀中明畢業我 SPM，彼個啊，這個好好笑咧，毋是好笑歡喜，歡喜你幾年出世？ 88。哦，八十八，哦，你個邊係你個大漢個？係咯，哥講我老啊嘛。你你無老老好笑。你放心，你無老，整個個個幾若你比我老無毛病，無毛病，頂地老誒。轉轉。應該是啊。嚇，就是叫啊。你你嘛是叫做王雅玉啊？不是不是不是，伊毋是姓王嘅嘛，我嘛姓劉嘅。對阮對阮對阮。劉嘅。劉啊！無無影無影響。無無，你無啊！我就共你講我嘛退休啊，那是。退休啊嘛。是講是講校友會啊，啥物物件，樣閣有 active 啊，培華校友會。嗯。特別 anyway 講到對彼個外口的，我知，因為伊囝囡仔只細漢爾，我知，我看樣大漢的，彼個彼個燒飯的。特別其實我毋知燒飯你有聽，我嘛有時去介紹叫人聽，變來福建的。哦。啊。我閣 suka 我閣 suka 食你多米粉的。米粉啊。米粉食咩？米粉的燒飯。燒飯，炒伊伊伊學煎的啦。欸，我講哦，米粉是倒倒落啊嚇，講話。這米粉布里沙羅的對面。對面。布里沙羅啥物物件來？啊，你你你你你這對面。哦哦哦哦哦哦。哦，特啲彼個彼個彼個隔，哦，嚇我知啊知我知啊，特啲彼個彼個頂頭咱去做彼個檳城福建的咧舊年的時啊，彼個咩小冰冰，毋是咩 baby ice baby ice ice baby 啊邊個，ice ice baby 隔壁啊，嚇隔壁嚇嚇，我知知知，嚇對，彼邊是米粉對。欸，攏知毋知頂頭彼個彼個 Melissa 羅頂頭是賣刮茶的咋？未叫。阿姑阿姑毋是啦，轉轉毋是，轉轉轉。蝦米講？欸對啊對啊，對啦，我會記，伊對面伊隔壁，我就是隔壁是賣刮茶嘛。無無了，彼個啊啊。一搬去對面，後尾是搬去對面講得近位。對，我伊個彼個毋是來，伊講的米粉吼，伊較老淡薄，毋是彼間對面，彼間棺材對面吼，伊古味店直直冚咧，直直換人，直直冚，直直換人嘅。哦哈，對對對，毋是彼个小英店啊邊，毋是彼个小英店的。啊，毋是伊間老淡薄。對對對，伊是伊是講呢，伊是就佇彼个啊上一擺佮彼个小冰冰的嘢，毋是小冰冰，毋是小冰冰。小冰冰，哈哈。 Ice Ice Baby。 Ice Ice Baby 的嘢。欸，是嗎？小冰冰啊，這是叫做小冰冰。毋是毋是毋是。啊，我叫人个名，人个名係冰室寶貝啊，又好聽啊，小冰冰。冰室寶貝。 Ice Baby。小小冰冰。暫時啊，路邊咧較一間，哦是啊暫時。我咧近下咧咧咪咪攞側邊嘅咪咪台灣 City 入邊嘅有啊。 Auto City 啦，台灣 City。啊，彼邊邊個一座 opposite the other end 啊，講你的米粉啊，你行到到啊到到家己有一間 Maybank 哦，玻璃咖啡啊。無你有一間 Maybank 嘛，咱閣再行較去遐，較頭第二間嘅叉燒飯，我陣頭出食。啊，伊伊我知，伊的彼个伊的彼个手機簽是 gas 電 gas 的桶的。啊，對對對對，對，個站的伊伊白毛個站。咩物件？唔知。了了了了，一個一個湯的，你睇叫西洋西洋菜湯啊，嗰啲冬瓜湯哦，死哦。啊，對對對。嗯，點湯的。阿 John 啊，你袂記 next top，我能講 next topic 我講緊你過了。啊，sorry，我 producer 會 remind 我啦，producer。OK，啊，producer 你嘛講時啊。OK，咱個另外一個話題個阿婆啊，你知咩事？當今本是四十四十幾 megabyte 啊，肯定個未 download 一兩節佢就 download 這。阿莫丹。你做兩對咯。你買我你咪叫我 edit 啊，不不，咱個只做小環的第二出是白刀嘅，對來講啊啦，我咪叫我 edit。做我 edit 我先咯，maybe 若是講我半段落嚟小環啊，你去做探食嘛，嗬？探食做甲去死，而家個人都無去食。講係咪貴？哎呀，咱寫出來都無人愛 join 啊，咱嘛袂咯。咱家己去食，特別拍算拍算無毛病，毋是就佇邊來，若是無毛病就佇邊來吼。攞特特一隻係呢，特特轉出去食就是探食的 episode 了就。就是哦，伊就無對來對來啊，伊無講。我無對咧，毋是我無，我對就是講人聽，我無對，我我我當今轉人食，已經激死我，就一人大人食。伊伊伊今年袂記貴，但是轉人食無對。啊，今年袂記啊，是咩？未，你話袂記貴，特等你嘛，特等你，特等你先食袂記貴的對啊。喲，這不不止個另外一個 episode 啦，嗬，這邊是袂記貴。OK，感謝各位聽眾收聽，咱會講下 repeat 看下就會隨著人家來聽眾，V V 寶我來甲參加咯，無莫白咯，老狗囝啊歡喜啊，等我一個啊啊來來去去了閣有大輩無特別啊，這小囝佮老麵，哇，一人個人。了閣有第要緊嘛，producer 第要緊呢，阿莫丹。感謝感謝各位聽眾，下禮拜繼續收聽我新的邊個節目，多多來聽，感謝，拜拜。欸，你 producer 是我哦。